안녕하세요. 와고코리아 기술영업팀 조규범 대리입니다. 이번 영상에서는 와고 스마트 프린터 사용 방법에 대해서 설명해 드리도록 하겠습니다. 다음으로 잉크 설치입니다. 잉크 리본은 밑에 있는 것을 아래쪽에 먼저 설치할 거예요. 스프링을 먼저 설치를 해주시고, 스프링 쪽을, 그 다음에 이 홈이 있는 부분을 결속 시켜주세요. 그리고 그대로 위에 있는 부분을 당겨오면서 아래에 있는 먼저 스프링을 먼저 연결해 주시고, 여기도 홈을 맞춰주세요. 그 다음에 이쪽에 있는 톱니바퀴를 끝까지 올려주세요. 검은색 잉크가 위쪽으로 도달할 때까지 계속 올려드릴 겁니다. 이렇게 올라오면 잉크 리본 설치는 완료입니다. 파워선을 꽂고 랜선 포트를 꼽을 거예요. 그리고 나머지 USB 포트는 노트북에 연결해줍니다. 스마트 프린터와 노트북을 연결하고 스마트 스크립트를 켜주세요. 스마트 스크립트는 와고 스마트 프린터의 소프트웨어입니다. 먼저 플러스 버튼을 눌러주시고 Create with 프로젝트 위자드를 눌러주세요. 이 소프트웨어를 통해서 터미널 블럭, 케이블, 이퀴먼트, PLC 마킹이 가능합니다. 이번 영상에서는 터미널 블럭에 2009-115 WBM 인라인과 2009-110 마킹 스트립에 대해서 설명드리도록 하겠습니다. 먼저 2009-115 WBM을 생성해주세요. 생성을 하면 다음과 같은 화면이 나옵니다. 먼저 영역을 설치한 후 프로젝트 프로퍼티에 들어가서 라벨 수를 10개로 들리면 이와 같이 생성이 됩니다. 각각 클릭하셔서 문자를 기입하시면 됩니다. 삭제하고 싶으시면 영역을 지정하신 후 오른쪽 버튼 누르고 딜리트를 누르면 삭제가 됩니다. 그리고 모서리 부분을 누르고 플러스 버튼을 누르면 왼쪽에 플러스 버튼은 왼쪽에 하나, 오른쪽에 플러스 버튼은 오른쪽에 하나 생성되는 것을 알 수가 있습니다. 이 띠를 지우고 싶으면 모서리 버튼을 누르고 딜리트 버튼을 누르면
띠가 지워집니다. 먼저 클릭을 하고 숫자를 입력을 먼저 해보겠습니다. 숫자를 입력을 하고 홈 버튼에 들어가서 영역을 지정해 주시고 이 폰트를 바꾸실 수가 있습니다. 숫자를 작게도 되고 이렇게 크게도 지정이 가능합니다. 근데 너무 크게 이렇게 돼버리면 빨간색 버튼이 나오는데 이것을 자동으로 조정하는 방법은 여기 있는 오토를 눌러주시면 이 칸에 맞게 적절하게 숫자가 조정이 됩니다. 또 숫자를 눌러주시고 이와 같은 회전도 시키는 기능이 있습니다. 또한 인서트 버튼 눌러가서 이러한 모양들이나 이러한 심볼도 기입이 가능합니다. 다음으로 인서트에 들어가서 오토넘버 기능을 설명드리도록 하겠습니다. 오토넘버는 이렇게 일일이 사용자가 숫자를 쓰지 않아도 자동으로 기입해주는 방법입니다. 자, 1번부터 10번, 1번부터 50번, A부터 G까지 오토넘버가 가능합니다. 먼저 저는 1번부터 50번으로 설정을 하고 어플라이 버튼을 눌러보겠습니다. 어플라이 버튼 누르기 전에 영역을 지정을 하고 어플라이 버튼을 누르면 이와 같이 1번부터 10번까지 오토넘버가 자동으로 숫자를 넣어줍니다. 딜리트 버튼을 누르고 만약에 스타트를 3번부터 하고 싶다 하면 3번부터 50번까지 눌러주시고 드래그를 하고 어플라이 눌러주시면 3번부터 12번까지 자동으로 기입되는 것을 보실 수 있습니다. 이 띠지가 지금 현재 10개밖에 없으니까 3번부터 12번까지 10개를 자동으로 기입해 주는 겁니다. 그래서 응용을 하자면 프로퍼티 들어가서 영역을 지정을 해주시고 만약에 50개를 바꾸고 싶다 하면 50개가 될 테고 영역을 지정해 주시고 1번부터 50개 넣어주시면 이와 같이 1번부터 50번까지 자동으로 넣어주는 기능이 됩니다. 다시 영역을 지정해 주시고 가시성을 위해서 10개로 바꿔주겠습니다. 다음으로 인쇄하는 방법을 말씀드리겠습니다. 메뉴에 들어가셔서 프린터를 눌러주세요. 프린트 레디가 나와 있는데 만약에 잘 안 잡히면은 서칭 포 프린터를 눌러주세요. 레디가 나오면 스마트 프린터가 잘 연결되었다는 표시입니다. 먼저 캘리브레이트를 눌러주세요. 2009-115의 재료는 여기 보시는 바와 같이 센서 포지션이 3.4mm입니다. 스마트 프린터 뚜껑을 열고 센서 포지션을 3.4mm로 맞춰주시고 스마트 프린터 뚜껑을 닫고 캘리브레이트를 눌러주세요. 캘리브레이트가 완료되었다는 표시입니다. 그리고 세팅값에 대해서 설명드리도록 하겠습니다. 먼저 프린트 다크니스는 인쇄를 얼마만큼 진하게 연하게 할 것인지에 대한 세팅값입니다. 프린트 스피드는 얼마나 빠르게 혹은 느리게 출력할 것인지에 대한 세팅값입니다. 버티컬 오프셋, 호리젠털 오프셋은 수직적으로 혹은 수평적으로 오프셋이 있을 때 수치를 조정해서 이 띠지 안에 센터를 맞춰주는 것입니다. 여기 자료를 보시면 만약에 L1, L2 값이 아래로 내려왔을 때 버티컬 오프셋을 위로 올려서 센터를 맞춰주는 겁니다. 여기도 마찬가지로
수평적으로 L1, L2가 오른쪽으로 왔을 때 호리젠탈 오프셋을 왼쪽으로 당겨서 가운데로 맞춰주는 겁니다. L1, L2가 너무 연할 때는 다크니스를 좀 올려주시는 거고, 이 아래와 같이 잘 안 보이거나 할 때는 농도값이 너무 진해서 12보다 낮게 설정해야 되는 겁니다. 그리고 프린트를 눌러주시면 출력이 됩니다. 다음으로 2009-110을 설명드리도록 하겠습니다. 플러스 버튼을 누르고 크리에이트 위드 프로젝트 위자드를 누르셔도 되는데, 이렇게 검색을 하셔서 생성하실 수도 있습니다. 저는 2002 시리즈에 사용할 마킹 스트립을 만들어 보겠습니다. 이 마킹 스트립에 표를 그릴 수가 있는데, 애드로우를 눌러서 이 행에 5개의 칸을 만들어서 인서트를 눌러주시겠습니다. 그러면 첫 번째 행에는 1칸, 두 번째 행에는 5칸을 직접 여기서 구현할 수가 있습니다. 저는 클릭을 하고 와고 코리아라는 문자를 쓰고 숫자를 1, 2, 3, 4, 5를 써보겠습니다. 앞서 설명드렸던 폰트 크기나 오토, 그리고 오토남도, 심볼 같은 것들은 동일합니다. 다음으로 프린트하는 방법을 설명드리도록 하겠습니다. 프린트도 2009-115와 동일한데, 캘리브레이트를 먼저 눌러주시면 2009-115의 센서 포지션과 다르게 2009-110의 센서 포지션은 3mm입니다. 3mm를 맞추시고 뚜껑을 닫아주세요. 왜냐하면 2009-110은 노 캘리브레이션, 캘리브레이션이 필요가 없습니다. 그리고 인쇄를 해주시면 됩니다.